హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగింటి గుమగుమలు. మంచి టేస్టీ అండ్ ఫ్లేవర్ఫుల్ రెసిపీస్ కోసం జస్ట్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. ఈ రోజు ఈ వీడియోలో నేను మీకు దాల్ కిచడి ఎలా రెడీ చేసుకోవాలో చెప్తాను. మీకు లంచ్ బాక్స్ లోకి టేస్టీగా ఏమన్నా తినాలనుందా? సింపుల్ గా 10 నిమిషాల్లో న్యూట్రిషియస్ గా ఇంకా హెల్దీగా ఏమైనా రెసిపీ చేసుకోవాలనుందా? అయితే ఈ దాల్ కిచడిని ట్రై చేయాల్సింది. అయితే ఇది ఎలా తయారు చేసుకోవాలో చూద్దామా? దానికోసం ఇక్కడ నేను 3 కప్పులు బియ్యం, 1½ కప్ పెసరపప్పు తీసుకున్నాను. అలాగే ఇందులోకి రకరకాల కూరలు తీసుకోవాలి. దానికోసం 1 కప్ బీన్స్ ముక్కలు, 1 కప్ క్యారెట్ ముక్కలు, 1 కప్ ఉల్లిపాయ ముక్కలు, 1 కప్ పెద్దగా తరిగిన పొటాటో ముక్కలు, అలాగే పచ్చిమిర్చి, అల్లం వెల్లుల్లి ముద్ద, ఇంకా చాప్ చేసి పెట్టిన పుదీనా, జీడిపప్పు, ఆవాలు, జీలకర్ర, మినపప్పు, ఎండుమిరపకాయలు, ఇంకా మసాలా దినుసులు, ఏలకులు, లవంగాలు, దాల్చిన చెక్క, షాజీరా తీసుకున్నాను. అలాగే ఒక చిటికెడు పసుపు, రుచికి తగినంత ఉప్పును కూడా పెట్టుకోవాలి. ఇప్పుడు ముందుగా బియ్యం తీసుకోవాలి. ఆ బియ్యంకి ఎగ్జాక్ట్ హాఫ్ ప్రపోర్షన్ లో, అంటే ఇక్కడ 3 గ్లాసుల బియ్యానికి 1½ గ్లాస్ పెసరపప్పు తీసుకున్నాను. దాన్ని కూడా అందులో వేసేసి ఒకసారి ముందుగా దీన్ని శుభ్రంగా కడుక్కోవాలి. కడిగిన తర్వాత ఇందులో మళ్ళీ నీళ్లు ఫిల్ చేసి ఒక పావు గంట నుంచి అరగంట వరకు ఈ బియ్యాన్ని పెసరపప్పుని నాననివ్వాలి. ఇప్పుడు స్టవ్ మీద ఒక ప్రెషర్ ప్యాన్ పెట్టుకుని అది వేడెక్కిన తర్వాత ఒక 5-6 చెంచాల వరకు నూనె వేయాలి. దీనికి కొద్దిగా నూనె ఎక్కువ పడుతుంది, నచ్చితే నెయ్యి కూడా వేసుకోవచ్చు. ఇప్పుడు ముందుగా ఇందులో పోపు దినుసులు వేస్తున్నాను. అదే ఆవాలు, జీలకర్ర, మినపప్పు, ఎండుమిరపకాయలు వేసాను. అలాగే జీడిపప్పును కూడా ఇప్పుడే వేసేయాలి. ఇంకా మసాలా దినుసులు తీసుకున్నాం కదా, లవంగము, షాజీరా, ఏలకులు, దాల్చిన చెక్క, ఇవన్నీ కూడా వేసి ఒకసారి బాగా ఆయిల్లో ఫ్రై చేసుకోవాలి. మసాలా దినుసులను ఇప్పుడు వేయడం వల్ల ఏమవుతుందంటే ఆయిల్లోకి మసాలాలోని ఫ్లేవర్ అంతా బాగా పడుతుంది. ఈ పోపు అంతా కొద్దిగా వేగిన తర్వాత ఇప్పుడు అందులో పచ్చిమిర్చి ముక్కల్ని వేస్తున్నాను. అలాగే ఉల్లిపాయ ముక్కల్ని కూడా వేసుకోవాలి. దీన్ని ఒకసారి బాగా కలుపుకొని ఉల్లిపాయ ముక్కలు కొద్దిగా వేగే వరకు వేగించుకోవాలి. ఇక్కడ స్టవ్ ని మీడియం ఫ్లేమ్ లో పెట్టుకోండి. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి ముద్దను వేస్తున్నాను. ఇది లైట్ గా వేసుకుంటే సరిపోతుంది, ఎందుకంటే ఎక్కువగా అల్లం వెల్లుల్లి ఫ్లేవర్ డామినేట్ చేయకూడదు, అలా అని ఇది వేయకుండానే ఉండకూడదు. కొద్దిగా వేస్తే మంచి ఫ్లేవర్ వస్తుంది. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయే వరకు వేయించుకోవాలి. ఇప్పుడు ఇందులో నేను 1 by 1 వెజిటేబుల్స్ వేస్తాను. ముందుగా దానికోసం బీన్స్ వేసాను. అలాగే క్యారెట్ ముక్కల్ని కూడా వేస్తున్నాను. అలాగే బంగాళదుంప ముక్కల్ని కూడా వేయాలి. ఇవన్నీ వేసిన తర్వాత ఒకసారి బాగా కలుపుకోవాలి. ఇక్కడ బంగాళదుంప ముక్కలు చూసారంటే కొద్దిగా పెద్దగా కలుపుకున్నాను, ఎందుకంటే ఇది ఉడికిన తర్వాత చిన్న ముక్కలు అంటే ఆల్మోస్ట్ కిచడి తోటి మిక్స్ అయిపోతుంది. ఇలా పెద్ద ముక్కలు చేసుకున్నారంటే అవి కొద్దిగా మనకి కనిపిస్తాయి. ఇలా ఒకసారి బాగా కలిపేసుకోండి. కలిపిన తర్వాత ఇలాగే ఉంచి దాంట్లో ఇప్పుడు నేను పసుపు ఇంకా ఉప్పును కూడా వేస్తున్నాను. ఉప్పు రుచికి తగినట్టుగా అడ్జస్ట్ చేసుకోండి. అండ్ ఇందులో ఎక్కువ ఉప్పు పట్టదు, చూసుకుని వేసుకోండి. ఇప్పుడు పసుపు ఉప్పు వేసిన తర్వాత ఒకసారి మిశ్రమాన్ని మొత్తం బాగా కలుపుకోవాలి. ఒక 2-3 నిమిషాలు అయ్యేసరికి మనకి వెజిటేబుల్స్ అన్నీ కూడా కొద్దిగా కుక్ అవుతాయి. ఇలా ఉన్న తర్వాత ఇప్పుడు ఏం చేయాలంటే మనం ఇందాక నానబెట్టుకున్నాం కదా పెసరపప్పు బియ్యం, అందులో నీళ్ళని వార్చేసి ఆ నానిన పెసరపప్పుని బియ్యాన్ని ఇందులోకి వేసేసుకోవాలి. వేసేసుకున్నాం
ఒకసారి కూర ముక్కలతోటి బియ్యం అంతా కూడా బాగా మిక్స్ అయ్యే వరకు కలుపుకోండి. చూసారు కదా చూడడానికి ఎంత బాగుందో. ఇప్పుడు ఇందులో నీళ్ళని వేసుకోవాలి. నీళ్ళు ఎలా వేసుకోవాలంటే మనం తీసుకున్న రైస్ పప్పు ప్రపోర్షన్కి డబుల్ వేసుకోవాలన్నమాట. ఇక్కడ నేను 3 గ్లాసెస్ బియ్యము 1.5 గ్లాస్ పెసరపప్పు తీసుకున్నాను కాబట్టి 4.5 గ్లాసెస్ కింద కౌంట్ చేసుకుని 9 గ్లాసెస్ వాటర్ని పోసాను. ఇప్పుడు వాటర్ అంతా వేసిన తర్వాత బాగా మిక్స్ చేసుకుని ఉప్పు సరిపోయిందో లేదో ఒకసారి చెక్ చేసుకోండి. అవసరం అనుకుంటే కనుక కొద్దిగా ఉప్పుని యాడ్ చేయాలి. ఇప్పుడు మళ్ళీ ఒకసారి బాగా ఉప్పు అంతా కూడా కలిసేలాగా కలుపుకోండి. ఇప్పుడు ఇందులో చాప్ చేసి పెట్టుకున్న పుదీనా లీవ్స్ ఉన్నాయి కదా, వాటిని కూడా వేసేసుకోవాలి. ఇవన్నీ వేసిన తర్వాత స్టవ్ మీద ఉన్న ప్రెషర్ ప్యాన్ మూత క్లోజ్ చేసేసి స్టవ్ని హై ఫ్లేమ్లో పెట్టుకుని విజిల్ పెట్టేసి ఒక 3 విజిల్స్ వచ్చే వరకు ఉడికించుకోవాలి. 3 విజిల్స్ వచ్చిన తర్వాత కుక్కర్ చల్లారిన తర్వాత తీస్తే మనకి ఇలా ఉంటుంది. ఇక్కడ మనం ముందర బియ్యము పెసరపప్పు నానబెట్టుకున్నాం కాబట్టి చాలా తొందరగా ఇవి ఈజీగా కుక్ అయిపోతాయి. అండ్ వెజిటేబుల్స్ కూడా మరీ ఎక్కువ ఉడికిపోకుండా మనకి క్రంచీగా క్యారెట్ ముక్కలు బీన్స్ ముక్కలు కూడా తగులుతూ ఉంటాయి. మీరు చూసినట్లయితే బంగాళదుంప ముక్కలు కూడా బాగా కనిపిస్తున్నాయి. దీన్ని నెమ్మదిగా వేడి మీద జాగ్రత్తగా ఒక్కసారి కలుపుకోవాలి. అంతేనండి, సింపుల్గా ఇట్టే మనకి టేస్టీ దాల్ కిచడి రెడీ అయిపోయినట్లే. దీన్ని వేడిగా ఒక సర్వింగ్ బౌల్లోకి తీసుకుని ఆవకాయతో కానీ ఎటువంటి పచ్చడితో కానీ నంచుకుంటే చాలా బాగుంటుంది. అండ్ ఇది వదిలిపెట్టకుండా మళ్ళీ చేసుకుని తింటారు. సో తప్పకుండా రెసిపీ ట్రై చేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే మీ ఫీడ్బ్యాక్ని కామెంట్ సెక్షన్లో తెలియజేయండి. బాయ్.